నమస్తే, బీసీఎన్ న్యూస్ కి స్వాగతం. నా పేరు నీలిమ. ముందుగా ముఖ్యాంశాలు. మోదీ ప్రధానిగా ఉన్నంత వరకు ఏ దేశానికి భారత్ తలగదు. మోదీ దిశానిర్దేశంతోనే ఏపీలో 91% పైగా సీట్లు గెలుచుకోగలిగామని పవన్ స్పష్టం. మన విశ్వసనీయతే పునర్వైభవానికి పునాది. వైసీపీ నేతలకు పార్టీ అధ్యక్షుడు జగన్మోహన్ రెడ్డి దిశానిర్దేశం. జగన్ ఇక రాజకీయ సన్యాసం తీసుకోవాల్సిందే. చంద్రబాబు కుటుంబంపై తప్పుడు విమర్శలు చేసిన వారిని వదిలిపెట్టే ప్రసక్తి లేదన్న టీడీపీ నేత బొద్ద వెంకన్న. స్టాక్ మార్కెట్ స్కామ్పై కాంగ్రెస్ అగ్రనేత రాహుల్ గాంధీ సంచలన వ్యాఖ్యలు. ప్రధాని మోదీ, హోంమంత్రి అమిత్ షా పాత్రపై విచారణ జరిపించాలని డిమాండ్. ప్రధాని మోదీ నాయకత్వానికి జనసేన పార్టీ మద్దతిస్తుందని ఆ పార్టీ అధినేత పవన్ కళ్యాణ్ పేర్కొన్నారు. విజనరీ నాయకుల బాటలో పయనించేందుకు సిద్ధంగా ఉన్నామని చెప్పారు. ఢిల్లీలో నిర్వహించిన ఎన్డీఏ ఎంపీల సమావేశంలో చంద్రబాబు పవన్ మాట్లాడారు. కాశ్మీర్ నుంచి కన్యాకుమారి వరకు మోదీ స్ఫూర్తిగా నిలిచారన్నారు. మోదీ ప్రధానిగా ఉన్నంత వరకు ఏ దేశానికి భారత్ తలగదన్నారు. ఆయన నేతృత్వంలో పనిచేయడాన్ని గర్వంగా భావిస్తున్నామని పవన్ కళ్యాణ్ అన్నారు. Wonderful majority I have seen for the election campaign. For the 3 months, Honorable PM never took any rest. Day and night, he campaigned, same zeal. He started and ended same spirit. In Andhra Pradesh, we had 3 meetings, public meetings, 1 big rally. It had made a huge difference for winning the elections in Andhra Pradesh. Honorable Home Minister has come. He addressed 1 meeting, very powerful meeting. It has changed the situation in a big way. I'm thanking him. Even Honorable Rajnath Singh ji and also Nadda ji and also Gadkari ji, so many leaders have come and they have addressed. It has given a confidence among people that center is with state. We are thanking all ministers. And also here today we stand at a crucial juncture in our nation's history. NDA government, under the visionary leadership of Sri Narendra Modi ji, has taken significant initiatives in the last 10 years. The country has witnessed remarkable progress and transformation. Narendra Modi ji focused and dedicated approach has transformed the nation into a global powerhouse. I am in the politics
ఫర్ ది లాస్ట్ 4 decades. ఐ హవ్ సీన్ సో మెనీ లీడర్స్. ఐ కెన్ గివ్ ఎంటైర్ క్రెడిట్ ఫర్ నరేంద్ర మోడీజీ ఫర్ మేకింగ్ ది ఇండియా ప్రౌడ్ గ్లోబలీ. దట్ ఈస్ హిస్ బిగ్గెస్ట్ అచీవ్మెంట్ ఫర్ ది కంట్రీ. అండర్ హిస్ లీడర్షిప్ వీ హవ్ రీచ్డ్ 5th largest economy in the world. Now, we are confident during this tenure, he is going to make India 3rd largest economy in the world. To the Honorable Prime Minister Sri Narendra Modi ji, my heartfelt wishes on behalf of Janasena, and I'm fortunate and grateful for giving this opportunity to be here. It started in 2014, in the same place. And Honorable Chandrababu Naidu just said, we're going to see Modi ji to rule this country for 15 years, and it's happening, sir. Chandrababu ji, your prophecy came true. Modi ji, you truly inspired the nation. As long as you are the Prime Minister of this country, our country will never bow down to anyone, sir. The mighty Himalayas will never bow down like that. Under your leadership, Bharat will never bow down. And we really take pride under your leadership, to work under your leadership, sir. We really take pride. Kashmir to Kanyakumari, Kamakya to Dwaraka, and you have inspired everyone, sir. We all rally behind you. The way you have triggered us to serve the nation, the kind of patriotism you have instilled in us, by your actions, by your words, by your deeds, and the kind of development you had shown us in the progress. And sir, I'm deeply honored, and for listening to us, for looking at Andhra Pradesh, under your guidance, under your support, we were able to sweep the polls. We got 91% victory there. We got completely in legislature, we had 91% success. It's all because of your guidance, it's all because of your leadership, sir. I'm grateful to you, we're all grateful to you. On behalf of Janasena Party, I support Sri Narendra Modi ji as the leader of the NDA Parliamentary Party. వైసీపీ విశ్వసనీయతే పార్టీ పునర్వైభవానికి పునాదిగా నిలుస్తుందని, గత 5 ఏళ్ల సుపరిపాలనను రాబోయే పాలనతో ప్రజలు ఖచ్చితంగా బేరీజు వేసుకుంటారని పలువురు పార్టీ నేతలు పేర్కొన్నారు. ఇచ్చిన హామీలను నెరవేర్చి మాట మీద నిలిచిన పార్టీగా వైసీపీకి ప్రజల మనసులో ఎప్పటికీ చోటు ఉంటుందని, పార్టీ పునర్వైభవానికి ఇదే గట్టి పునాది అని స్పష్టం చేశారు. వైఎస్ఆర్సీపీ నుంచి గెలుపొందిన ఎమ్మెల్యేలు, ఎంపీలతో పాటు ఎన్నికల్లో పోటీ చేసిన అభ్యర్థులు, పలువురు ఎమ్మెల్సీలు, నేతలు తాడేపల్లిలోని క్యాంపు కార్యాలయంలో పార్టీ అధ్యక్షుడు వైఎస్ జగన్మోహన్ రెడ్డిని కలిసి ఫలితాలపై ఒక్కొక్కరు తమ అభిప్రాయాలను వ్యక్తం చేశారు. నిత్యం రాష్ట్ర ప్రజల కోసం పోరాడేది చంద్రబాబు కుటుంబమేనని టీడీపీ నేత బుద్ధ వెంకన్న స్పష్టం చేశారు. జగన్ ఇక రాజకీయ సన్యాసం తీసుకోవడం ఉత్తమం అన్నారు. విజయవాడలో ఆయన మీడియాతో మాట్లాడుతూ, ఏపీలో ఎన్నికలకు సంబంధించి ప్రజల తీర్పు ఎలా ఉంటుందో చూశారన్నారు. ఆరా మస్తంది కేవలం బెట్టింగ్ల కోసం జగన్ అండ్ కో చేసిన ఫేక్ సర్వే అని చెప్పారు. ప్రజావేదిక కూల్చిన దగ్గర నుంచి టీడీపీపై పెట్రేగిపోయిన వైసీపీ నాయకులను వాళ్ల నియోజకవర్గాల్లో వాళ్ల కార్యకర్తలే తరిమి కొట్టారన్నారు. చంద్రబాబు కుటుంబంపై తప్పుడు విమర్శలు చేసిన వారిని వదిలే ప్రసక్తే లేదన్నారు. ఈ విజయం మోడీ గారికి, చంద్రబాబు నాయుడు గారికి, పవన్ కళ్యాణ్ గారికి అంకితం. ఈ ముగ్గురు మనగాళ్ళు, వీళ్ళు ప్రజల్ని రక్షిస్తారు, ఈ రాష్ట్రాన్ని బాగుపరుస్తారు అని క్యాండిడేట్లను చూడాల. నేను చంద్రబాబు గారికి ప్రభుత్వం పోయిన 6 నెలల్లో చెప్పా హైదరాబాద్లో, సార్ మీరు మళ్ళీ 2024లో ఇచ్చాపురం నుంచి చిత్తూరు వరకు మీరు ఎవరికి బీఫార్మ్ ఇస్తే వాళ్ళు అసెంబ్లీలో ఉంటారండి, మీరు ఎంపీ టికెట్లో ఎవరికి బీఫార్మ్ ఇస్తే వాళ్ళు పార్లమెంట్లో ఉంటారండి అని చెప్పాను. అలాగే జరిగింది. కాబట్టి ఎవరైనా సరే అధికారం ఉందని ఓవర్ యాక్షన్ చేయకూడదు. వైసీపీ వాళ్ళు ఓవర్ యాక్షన్ చేశారు. ఆ ఓవర్ యాక్షన్ చేసిన వాళ్ళు మా కృష్ణా జిల్లాలో, అందులో తెలుగుదేశం పార్టీలో పుట్టి తెలుగుదేశం భిక్షతో ఎమ్మెల్యేలు అయ్యి తెలుగుదేశం భిక్షతో డబ్బులు సంపాదించుకొని తెలుగుదేశం మీద, చంద్రబాబు గారి మీద, చంద్రబాబు నాయుడు గారి కుటుంబం మీద అవాకులు చవాకులు పేలిన ఏ వ్యక్తిని కూడా వదిలే ప్రసక్తే లేదని తెలియజేస్తున్నా.
రాజమండ్రిలో మారంపూడి ఫ్లైఓవర్ శిలాఫలకాన్ని టీడీపీ శ్రేణులు కూల్చివేశారు. టీడీపీ శ్రేణులు ధ్వంసం చేసిన శిలాఫలకాన్ని వైసీపీ మాజీ ఎంపీ మార్గాన్ని బడతరం పరిశీలించారు. అనంతరం ఆయన మీడియాతో మాట్లాడుతూ ఎంతో మందితో పోరాడి ఫ్లైఓవర్ నిర్మాణం చేపట్టామని, కానీ ఇప్పుడు అలజడి సృష్టించడం వల్ల ఉపయోగం లేదన్నారు. ఫ్లైఓవర్ లేకపోవడం వల్ల అనేక ప్రమాదాలు జరిగి వందల సంఖ్యలో జనం ప్రాణాలు కోల్పోయాయన్నారు. శిలాఫలకంపై తన పేరుతో పాటు కేంద్ర మంత్రి నితిన్ గడ్కరీ, మాజీ ఎమ్మెల్యే ఆదిరెడ్డి భవానీ పేర్లు కూడా ఉన్నాయని గుర్తు చేశారు. శిలాఫలకాన్ని ధ్వంసం చేసిన ప్రజల మనసుల్లో తమ పేరు తొలగించలేరన్నారు. వాళ్ళు రాజమహేంద్రవరంలో మోరంపూడి ఫ్లైఓవర్ దగ్గర ఉన్న ఒక శిలాఫలకాన్ని, మరి ఎంత అక్కసుతో కొత్తగా ఏర్పడిన కూటమి ప్రభుత్వం, ప్రత్యేకించి తెలుగుదేశం పార్టీ, మరి వాళ్ళు వచ్చి ఆ విధ్వంసానికి పాల్పడ్డారనంటే నిజంగా చాలా బాధ అనిపిస్తుంది. అసలు ఈ రకమైన పరిస్థితులు రాజమండ్రిలో ఎన్నడూ కూడా లేవు. మరి మొట్టమొదటిసారిగా ఈ పరిస్థితులకి దారి తీస్తూ ఉంది, ఈ విధ్వంసాలకి దారి తీస్తూ ఉంది. ఎంతో రాజమండ్రి అంటే ఎంతో ప్రశాంతమైన వాతావరణము సంతరించుకున్న ప్రదేశం, మరి ఇలాంటి ప్రదేశంలో ఈ రకమైన దాడులకి పాల్పడే కార్యక్రమాలు జరుగుతున్నాయేనంటే ఇది ఒక్కసారి ఆలోచన చేయాల్సిన అవసరం. ఎందుచేతనంటే ఎన్నో ఆశలతో కొత్తగా ఏర్పడిన ప్రభుత్వానికి ప్రజలు ఓట్లు వేసి గెలిపించారు. మరి అలాంటిది ప్రజల యొక్క ఆశయ సాధనలు వీరు పనిచేయాల్సిస్తే ఇట్లా శిలాఫలకాలను బదలు కొడతాము, లేకపోతే విధ్వంసాలు చేద్దాము. మొన్నటికి మొన్న చూస్తే అక్కడ సీతంపేటలో ఒక కుర్రోడు తల బదలు కొట్టడం అయితే కానివ్వండి, పేపర్ మిల్కి ఎదురుకుండా ఉన్న ఒక ఆఫీస్ని ధ్వంసం చేయడం అయితే కానివ్వండి, ఇవన్నీ జరుగుతూ ఉన్నాయి. మరి ఒక్కసారి కొత్తగా ఎన్నికైన ప్రజాప్రతినిధులు ఈ పరిస్థితులు రాకుండా ఉండే విధంగా చూసుకోవాల్సిన అవసరం ఉంది. మరి ఈ రకమైన దాడులకి వాళ్ళే ప్రేరేపించి మరి చేస్తూ ఉన్నారా లేదా అనేది ఒకసారి ఆలోచన చేసుకో. ఎందుచేతనంటే ఎప్పుడు ఈ రకమైన వాతావరణము రాజమండ్రిలో లేదు. సో ప్రజలు కూడా వారు ఓటు వేసి గెలిపించారు, వారి ప్రజల యొక్క ఆలోచనలకు తగ్గట్టు ప్రజాప్రతినిధులు పనిచేయాలనేది నేను కోరుకుంటా ఉన్నా. రాజమండ్రి ఒక పీస్ ఎన్వైర్న్మెంట్తో ఉంది, ఆ ఎన్వైర్న్మెంట్ ఆ శాంటిటీని కాపాడాల్సిన బాధ్యతలు కొత్తగా ఏర్పడిన ప్రభుత్వం పైన కూడా ఉంటుందని కూడా ఘంటాపథంగా చెప్తాం. పాలకొల్లులో ఎమ్మెల్యే నిమ్మల రామానాయుడు మూడోసారి భారీ మెజార్టీ గెలుపొందడంతో ఆయనకు అభినందనలు వెల్లువెత్తుతున్నాయి. ఈ సందర్భంగా ఎమ్మెల్యే కార్యాలయంలో పార్టీ నాయకులు, కార్యకర్తలు, అభిమానులు, పలు శాఖల అధికారులు, పాలకొల్లు ప్రెస్ క్లబ్ సభ్యులు పూలగుచ్చాలతో ఆయనకు అభినందనలు తెలిపారు. ప్రకటనలు.